정수기 한번 설치하면 손댈 일 없잖아. 그런 정수기보다 더 간편한 게 물걸레 로봇 청소기야. 요즘 로봇 청소기 물걸레 일체형이 핫하다는 거 잘 알 거야. 근데 물통 물 받아야지, 때 되면 물 버려야지. 이게 은근 귀찮거든? 이제 설치기사 방문 설치 한 번이면 끝. 알아서 물 받아서, 알아서 걸레 빨고, 알아서 오염된 물을 내다 버리고, 이건 완전 가사도움인데? 더 넓어진 브러쉬로 흡입력 짱짱. 물이 닿지 말아야 할 곳에 물걸레가 살짝 올라가는 오토리프팅 기능에 찌든 때 확 벗기는 물걸레 온수 세척, 열풍 건조로 늘 뽀송하게 내부 관리. 이게 다 한 번에 된다고? 로봇 청소기 편하긴 한데 사후 관리가 번거로웠다면 두 번 말 안 한다. 에코백스 설치해봐. 완전 청소 신세계.